สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสะนะมะโถ จักขุมันตัสสะ สิริมาโถ สิกิสสะปินะมะโถ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมะโถ นะหาตะกัสสะ ตะปัสสิโน นะมะโถ กะกุสันตัสสะ มะระเสนะปะมาทิโน โกณากะมะนาสะนะมะโถ พรหมณัสสะ วุสีมะโต กัสสะปัสสะนะมะโถ วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะนะมะโถ สักยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะโนทะนัง เย จาปิ นิพพุตา โลเก ยะถาภูตัง วิปัสสิตุง เต ชะนา อะภิสุณา มะหันตา วีตะสาระธา หิตัง เทวะมนุสสานัง ยัง นะมัสสันติ โคตมัง วิชชาจรณะสัมปันนัง มะหันตัง วีตะสารธัง วิชชาจรณะสัมปันนัง พุทธัง วันทามะ โคตมันติ ยะโตหัง ภะคินี อริยยะ ชาติยา ชาโต นาภิชานามิ สัญจิจปันนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคา จะ ตถาปะเร สัมมาทุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สัมมัตถคาตา ภาวิตา พาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขรัญเยนาภิปริโต จุณฑะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่น อาตมาภาพขอถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ต้านนั้นได้ทรงหายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหื้อหาย ขอมีพระสุขภาพก๋ายแข็งแรงดุจดั้งเดิม ขอพระองค์ต้านมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุก็ได้ประกาศ ว่าเดี๋ยวนี้อากาศผันแปรเปลี่ยนแปลง หนาวขนาดกลับมาฮ้อนบอกละ ผู้ใดเน้นน่ะ นอนโตยเปิดพัดลมโตย อี้ก็มี บางครอบครัวเปิดแอร์โตย ห่มผ้าไปสองสามผืนก็มี ป้อแม่ปี้น้องญาติโยม ฝนตกเน่อ บางจังหวัดนะ ฝนตก ฝนตกย่ำปอบ่าเห็บลงตวยเลย นับตั้งแต่ตะวามาเถิงบ่าเดี่ยวนี้ ตะวานี้อุณหภูมินี่ญาติโยมก๋างวัน 35 องศา แล้วก็ปัจจุบันนี้ 17 องศา เพราะมันเมื่อเจ๊ายังหนาวสักหน่อยสักหน่อยอยู่ ตะวากิ๋นข้าวงายแล้วก็ไปตี้โฮงเฮียนหางดงรัฐราชอุปถัมภ์ ครูบาอาจ๋ารย์ นักเรียน ศิษย์เก่า คณะกรรมก๋าน เปิ้นตอดผ้าตะวานี่ เอาเงินสร้างอาคารเดินของเด็กนักเรียน เวลาเข้ากะ เลิกกะ นั่งพักผ่อนกะเนี่ย ตะวาก็ไปเจริญพุทธมนต์ แล้วก็เป๋นประธานในก๋านตอดผ้าป่า โฮงเฮียนกับวัดเนี่ย มันก็จะต้องอาศัยซึ่งกั๋นและกั๋น ท่านตังหลาย ก็ตะวานี้เสร็จพิธีก็หื้อปอนหื้อหยังก็กลับ ก็เปิ้นถวายอาหารปิ่นโตนะ ขอบใจ๋ต่อคณะครู คณะกรรมก๋าน อดีต ผอ. ทุกท่านทุกคน ตี้ไปร่วมงานกั๋น กิ๋นข้าวตอนแล้วก็บ่ได้ไปไหน ตะวาอยู่วัด จ๋นว่าปอมืดปอค่ำ มาจ๋นเถิงปัจจุบัน วันนี้ญาติโยมจะไปเมืองป๊าวเน่อ แลงวันนี้นะ จะไปแสดงธรรมตี้อำเภอป๊าว จังหวัดเจียงใหม่ เมืองป๊าวนี่ก็ยังหนาวอยู่ลอ ต้องเอาผ้าตุ้มไปตวยอะเนาะ ประมาทบ่ได้ แต่สำหรับสุขภาพก็ได้แจ้งหื้อญาติหื้อโยมไปเมื่อตะกี้ ไอก็เบาลงนักแก่เนาะ เนื้อไข้มี แต่เจ็บคอยังมีอยู่นะ ฟังเสียงก็ฮู้ เสียงตึงแหบตึงแห้งเลยลอ แต่เป๋นได้ก็หายได้ ต้องฮักษาตั๋วเอง บ่ดื้อบ่ด้าน ต้องปฏิบัติต๋ามหมอบอก ก็เปิ้นเฮียนมาลูก อย่างใดอย่างใดเฮาก็ต้องฟัง เปิ้นบอกว่าฉันยาก็ฉันยา เวลานั้นเน่อ ป้อเน่อ ก่อนข้าวหนึ่งเม็ด หลังอาหารนั้นก็หื้อฉัน แต่ตุ๊ลุงขัดหมออย่างเดียวเด้อนะ ก่อนข้าวฉันยาแล้วก็ฉันข้าวเลย ฉันข้าวเรียบร้อยก็ฉันยาลงไปเลย เพราะเหตุใดญาติโยม ถ้าไปรอ อันนึ่งดี อันนึ่งจะลุแหละ ระวังไตจะลุ ก็ปฏิบัติอย่างเงี้ยมาตลอด ก็ได้อู้กับโยมหมอ หมอเขาว่า ก็ถูกต้องหลวงป้อ แต่ว่ายาบ่ได้ผลเต็มร้อย มันก็จะหายไปหลายสิบเปอร์เซ็นต์ ไม่เป็นไร ฮักษาหื้อมันหาย ออกก๋ำลังก๋าย แล้วก็ทานยาบ่ทิ้งบ่ขว้าง มันก็ตึงหาย ป้อออกแม่ออก ญาติโยมต้านผู้ฟังตังหลาย แต่ว่าละอ่อนหนุ่มสองคน อายุ 20 ป๋ายละ ไปเยียะก๋านเยียะงาน ฮับจ้างเปิ้น ตี้โรงงานแห่งนึ่ง แต่ทีนี้ เขาทำก๋านทำงานนั้นน่ะ ถูกไล่ออก เขาก็มาตี้วัด บอกว่าเอาสังฆตานมาถวาย ถ้าจะอู้ไปก็ว่าแก้ซวยหรอกว่า ตี้ถูกไล่ออกจากก๋านจากงาน เฮาบ่จ้าเยียะหยังผิดปะล้ำปะเหลือ โอ้ แสดงว่ามันผิดกั๋นนะ จ้าเยียะหยังผิดปะล้ำปะเหลือ เพียงแต่บรรยากาศบางวันมาจ๊าไปหน่อย ก็เป๋นเดือดเป๋นดานหื้อผมเขา แต่บางครั้งเมื่อคืนผมเขาก็ไปแอ่ว แล้วก็เสียตื่นขวาย เจ้านายเปิ้นก็เลยไล่ออก ก็เปิ้นไล่กั๋นเนาะ ตั๋วเยียะก๋านเยียะงานฮับจ้างเปิ้น เปิ้นมีน้ำจิตน้ำใจ๋หื้อก๋านหื้องานเยียะทำ ต๋ายปอหื้อเงินเดือนนึ่งค่าจ้าง ได้ไปต๋ามอัตราจ้างอะโยม แต่ตั๋วเองได้ปฏิบัติต๋ามหน้าตี้อะ เปิ้นบรรยากาศก็ลุบๆ มันไปบ่ลูนอะ จ๊าไปเป๋นเกิ่งชั่วโมง บางวันเป๋นชั่วโมง แตนตี้จะได้งานหื้อเปิ้นนัก ต๋ามปกติงานก็เลยลดลงไป มันก็ถึงผิดละ ถ้ามันขาด มอกครั้งสองครั้งเนี่ย เปิ้นก็คงจะว่าหยัง นี่หลายครั้ง เลยมาแก้ซวยตานสังฆทาน มันซ้ำซวยเหลืองเฮาเกินไป เฮาก็ได้น้ำคุเดืองแก่น ก็ออกไม่ออก หน้าตี้ของพนักงานเนี่ย หรือว่าลูกจ้างเนี่ย ต้องมีน้ำจิตน้ำใจ๋ต่อนายจ้าง แสดงว่าเปิ้นเอ็นดูเฮา มีเมตต๋าเฮา กรุณาเฮา ฉะนั้นจะต้องเข้าไปโรงงานก่อนเปิ้น ก่อนเจ้านาย ก่อนนายจ้างจะมา ก่อนเจ้าหน้าตี้ของเปิ้นจะมา เปิ้นต้องหื้อลงเวลาลง ต้องมีคนดูแลเช็คเวลา ฉะนั้นเวลาทำงานต้องไปก่อน อยากจะอยู่เมินเนี่ย เวลาเลิกงานก็เลิกตีหลัง นะ บางคนนี่ลักเวลาเปิ้น ปล้นเวลาเปิ้น เข้าขวายเลิกเจ๊า อ้างนั้นอ้างนี้ วันนี้ขอปิ๊กก่อน จะไปฮับลูก เพราะลูกเลิกเจ๊า ขอปิ๊กก่อนจะไปแต่งงาน ขอปิ๊กก่อนจะไปหาหมอ ถ้าหมอนี่ว่าถ้าป่วยจริงเนี่ย เปิ้นถึงอนุญาตหื้อลา แต่ตี้จริงเนี่ย บางครั้งมันก็จุเปิ้น เลิกก่อน จะไปต๋ามตี้ว่า เปิ้นมันไล่ออก แล้วบางคนนี่ขี้ลักขี้จกอย่าง ไปเยียะก๋านเยียะงานโดยเปิ้นเนี่ย ขี้ลัก ลักเอาของนั้นๆ นี้ๆ เล็กๆ น้อยๆ เมื่ออู้เถิงต๋อนนี้ มีคนคนนึ่งไปทำงาน ญาติโยมตังหลาย ลักเอาเหล็กเปิ้น ปูนเปิ้น มาไว้ตี้บ้านตั๋ว บอยเอามาวันไหน ก็บ่ใจ้น้อยเหมือนกั๋น บางทีก็ฉ้อโกงเนี่ย เป๋นหัวหน้าคนงานแต๊ๆ จดจื้อคนมาเยียะก๋านอย่าเป๋นร้อย มาแต๊ก็ 60-70 คน ค่าจ้างอะ 20-30 อมคนเดียวเนี่ย มันบ่ซื่อสัตย์ มันเอาตางอ้อมฉ้อโกงเปิ้น เปิ้นไปไล่ติดอะ บางคนหันอะหยัง ในตี้โรงงานนั้น สถานตี้นั้น ลักเอา เปิ้นบ่ได้หื้อ เปิ้นบ่ได้อนุญาต ค คนเฮาเนี่ยอยากได้ต้องขอ ถ้าเปิ้นหื้อได้เปิ้นก็หื้อ แบ่งปันหื้อได้เปิ้นก็แบ่งปัน ฉะนั้นจะไปลักจะไปจก ทำก๋านทำงานนะ หื้อเรียบร้อย หื้อมันดี ปรับปรุงหื้อมันดียิ่งขึ้นไป เอามีหน้าตี้หยังต้องฮู้จักหน้าตี้ บางคนก็ทำไปแบบส่งเดช ได้ก็ได้ บ่ใจ้ของเฮา รวยมาก็เฮาจะได้รวยกับเขา ไปกึ๊ดอย่างอี้ เยียะก๋านเยียะงานเปิ้นบ่เรียบร้อย แล้วก็ได้สตางค์เนี่ย เปิ้นก็จ้องมองลง ใจ้เฮาหลวกคนเดียวยังบ่ได้ เปิ้นก็ผ่อก็คอยกั๋นเนาะ ผ่อออกไม่ออกเนาะ เปิ้นมันโดนไล่ออกอะ แล้วก็ต้องทำในสิ่งตี้ดีๆ ต่อนายของเฮาหรือว่าเจ้าของกิจก๋าน สิ่งใดเนี่ยตี้ตางโรงงานหรือว่าโครงก๋านต่างๆ ตี้ได้เจ้านายเปิ้นดีกั๋นอย่างไร เขาก็ต้องชมกั๋น เอาไปอวดไปอู้ไปจ๋าคนนั้นคนนี้ก็ได้หรอก เจ้านายผมนี่ โอ้ ยอด ใจ๋ดี มีเมตตากรุณาธรรม ตั้งอยู่ในศีล กิ๋นอยู่ในธรรม เป๋นคนเป๊ะ เป๋นคนตรง เป๋นคนฮักลูกน้อง เอาไปอู้ไปจ๋า อันนี้เล่าขวัญเปิ้นอย่างอั้นอย่างอี้ อาจตึงเบื่อ กูเบื่อใบ้เบื่อแง้วนี่นะ ถ้ามีตี้อื่นทำเนี่ยกูจะไปเลยอะ มันหนังจะหนีนี่ อย่าลืมว่าญาติโยม เอาไปอู้สิ่งบ่ดีหื้อคนอื่นฟัง อาจจะเป๋นเปื้อนเปิ้นก็ได้ ญาติกาวงศาเปิ้นก็ได้ ฉะนั้นระวังปาก ปากเนี่ยจะตกงานก็ปากนะ จะได้ดีก็ปากเนี่ย อันนี้ฝากไว้ แต่ว่าก็เลยนั่งเตสน์ไอ้สองคนเนี่ย เตสน์นอกธรรมาสน์ ถามโตยเตสน์โตย ผ่อแล้วมันผิด มันบ่ได้ปฏิบัติต๋ามหน้าตี้ ในฐานะตี้เป๋นลูกจ้างเปิ้น ญาติโยม เรื่องเหล่านี้อาตมาภาพเคยอู้โยมฟัง จ้างสล่ามาแป๋งโฮงหลังใต้วิหาร ไม้แป้นแผ่นเดียว ตี๋ตี๋งัดงัดได้เกือบวันค่ำ มาเยียะก๋านปอ 9 โมงป๋าย 10 โมงป๋ายก็ย้าง ใก้จะ 11 ก็ทำเนี่ยค่ำ มันย้างกิ๋นข้าว จะมาเยียะก๋านปอบ่ายโมงเกิ่ง เยียะไปเยียะมาเปื้อนฮ้อนย้างหำเนี่ย ยังบ่ตันเถิง 4 โมงด้วยญาติโยมเลิกเลยอะ สามคนนะ อาตมาก็ลักจับเวลาดู อ๋อ หมู่นี้ปูนเวลาแล้วนะ ไม้แป้นแผ่นเนี้ย งัดเข้างัดออก ไม้ก็จะแตก ก็เลยบอกว่าวันพูกต้องมาเยียะก๋านเน่อ มาเอาสตางค์เนี่ย เออ หมายบ่ดีนี่เฮาอย่าไปไล่เขาอย่าง หมายบ่ดีเฮาก็บ่ว่าหยังหรอก อันนี้ลักเวลาตวย ทำงานนั้นน่ะ แตนตี้มันจะเสร็จ กลับเยียะเสียเวลาหลายวัน ฉะนั้นเอาไปฮับจ้างตี้ไหน แต่เยียะอย่างดีจริงจัง ปูนเวลาเปิ้นนี่นะ มีความซื่อสัตย์สุจริต มันอยู่ตี้ไหนมันก็อยู่ได้ เปิ้นจะยกเป๋นหัวหน้าก็ได้หรอก เออ เงินมากกว่าตี้ต๋ามแรงงานก็ได้หรอก เปิ้นหันฝีมือแล้วก็ก๋านเยียะก๋านเยียะงานเนี่ย เป๋นระเบียบเรียบร้อย อย่างสองคนตี้มาตะวาเนี่ย เปิ้นก็ไล่มันออกอะ เปิ้นก็ไล่อะนะ ก็อู้เขาซื่อๆ ตรงๆ นั่นนะเนาะ หลักธรรมในตางพุทธศาสนาเฮาก็ถึงสอนไว้หรอก ฉะนั้นธรรมะของพระพุทธเจ้าเนี่ยใจ๊ได้ตลอดกาล ทุกหน้าตี้ ทุกต๋ำแหน่ง ใจ๊ได้กับทุกเพศทุกวัย บ่ว่าญิงและจาย ว่าจะหนุ่มจะแก่จังใดก็ต๋าม จะเป๋นตุ๊เป๋นพระเป๋นเณรเป๋นคณะจาวบ้านธรรมะ ใจ๊ได้ทั่วๆ ไป เพราะเป๋นอมตะ เป๋นสัจจะ เป๋นสภาพตี้ทรงไว้ เป๋นศาสนกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ฉะนั้นสาธุชนญาติโยม ธัมมกาโม ภวัง โหติ ผู้ใคร่ธรรมเป๋นผู้เจริญ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร